男人被放进坑里，马上就要被活埋。很快，男人从睡梦中醒来，发现后大惊失色，询问老婆这是什么情况。翠花一看老公醒了，一脸的不可置信。 Ach Gott, du lebst ja. Du hast nicht geschnarcht wie sonst. Ich dachte, du wärst tot. 还没等男人反应过来，翠花继续掩埋他。男人就是不明白了，既然自己没死，怎么还不停手呢？ Jetzt habe ich mir so viel Mühe gemacht. Jetzt bringe ich es eben zu Ende. 翠花洗完澡，拿出吹风机，打算把头发吹干。可插上电后，吹风机没有任何反应，可能是插座坏了。他又换了一个插孔，吹风机依然没有反应。捅咕了几下还是不行，现在出去买也不赶趟了，干脆另想他法。这气喇叭效果是不错，就是有些费耳朵，估计等把头发吹干，可以直接去耳科查查了。